辣辣昨日个苏州小吃七天乐里向，伲个嘉宾主持苏州美食家韩岳峰老师呢，卖仔个关子，说有一样物事比搿个绉纱汤包还要好吃。那么害得我们几点子一下提个胃口，今朝倒要看看哉，到底啥个物事实梗好吃，也值得个韩老师实梗样子个隆重推出呢？是，倷今朝拨伲吃啥物事？昨日倷卖关子哇？ 昨日卖关子，今朝我讲要比昨日还要好吃。今朝吃虾仁鲜肉生煎。 搿么一般生煎么侪是肉个哇？ 对个。那么，阿啥苏州最大一家，现在勿是有种月饼会浪摆蟹了啥物事？ 哎，蟹 那么我呢，现在是虾仁鲜肉，哎，增加了一个鲜度。 随着人们生活水平的不断提高，虾仁这种过去的高级食材，现在却成了再普通不过的配菜，很多菜品里都要用它来搭搭鲜气。但是，这种面广量大的虾仁，绝大部分都是海虾仁。虾仁鲜肉生煎里的虾仁是不是也是这样呢？ 哎，搿个河虾仁，那么苏州点心呢，必须要用河虾仁。虾仁呢，分河虾仁、海虾仁两种。那么我伲苏州大饭做点心，如果说里向有要摆虾仁个呢，侪是用河虾仁做个，而且也勿用大河虾仁，比较中个、比较小个，为啥呢？灵巧也好吃。一般个海虾仁呢，我伲搿搭点是勿吃个，因为海虾仁辣，另外一个海虾仁腥气，所以说，伲苏州人呢，养生里向呢，全部用河虾仁个。所以市民朋友，倷笃如果到菜市场去买虾仁，买出海个虾仁，如果说上头有点筋个，搿么就是海虾仁；如果说呒不一点筋个，看上去还是比较糯个，也像水晶状个，搿个就是河虾仁。 讲完了虾仁，我们言归正传，再来看看这生煎馒头的包法还有些什么讲究。 搿个包法里向还有点啥个勿一样？ 包法呢，因为汤包呢，皮子比搿个还薄，伊搿只个头小，那么必须啊，每只折子浪向到收口个辰光呢，必要收紧。那么搿个呢，对面侪是反切个。哎，那么搿只个高头呢，比搿只还要大一点，就是讲起伲还要松一点。搿只呢，在有辰光呢，也带一点紧个。为啥呢？倷勿紧呢，搿汤是会吸脱个。搿只个面还要滑一点点。那么有种呢，欢喜人吃芝麻个，有种是勿吃葱个。 对个。 所以倷，对倷提起来呢，有种蘸葱，有种蘸芝麻，搿个还是一种服务周到个一种表现。 馒头包好之后，接下来就是要煎了，而这生煎馒头的煎法也是颇有几分讲究。 因为倷搿个要先放油再放水。 哦，勿是全成油个。 哎。 哦，还有水啦。 哎，倷呒不水，那个勿会发起来个。啊，是啦。那么放油呢，为仔倷搿只底板要松。放水呢，为仔倷个面粉要发，所以倷必要要不断个转，不断个转呢，水面让伊匀。但如果说随着勿动，盖辣海，当中焦脱，边浪勿熟。 我一直看倷笃实梗转啊转，是讲让伊水面还均匀点。 对个，那么一定要不断个转，转到一定辰光再去焖一歇歇。那么搿只底板也是松也是脆，好吃。搿只底板辣辣黄是最最高级个。 哦，搿个黄得来有点透明兮兮。倷到底是一直实梗转啦，煎笼生煎也蛮吃力个。 对个，对个， 对个。一个生煎煎下来，手蛮酸个哦，哈，手阿酸啊？有点的。 钳子夹着锅子转，锅子带着盖子转，盖子压着包子转，就这么转来转去，转了10来分钟，一锅香味扑鼻、热气腾腾的虾仁鲜肉生煎就出锅啦。 徐老师啊， 哎，你好。 那埃个就是，埃个嘛有葱个，埃个嘛芝麻 个，搿个嘛就是倷老板看呢，倷欢喜吃葱，欢喜吃芝麻，倷说倷侪欢喜个，那么倷一半芝麻一半葱。 那么我呢是属于侪欢喜个，我叫田中义啊，还欢喜。 哦，哈哈哈，来吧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 。 那么我先来吃只有芝麻个。 有啊。 哎。搿只馒头是搭搭标准哉，我讲刚刚搿个只底呢，侪是金黄颜色个。 对个，对个。 金黄颜色个底呢，吃了脆。侬如果是白煞煞呢，吃了硬。 对个。 就有得牙齿个。 咯吱咯吱咯。 哎，那么没吃好呢，得当我摆弄弄面孔也勿来的，啊啦。哎，吃吧，吃吧，当心啊，里向卤汁蛮多个。 哦，也对，是。 你看，你看，哪看见？ 哦，已经，哦，哟，搿只已经碰一碰，已经抽脱仔了。 就在我们的主持人在这边大口大口地吃着生煎馒头的时候，小吃店里突然来了一群外国游客。 No, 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 no. Okay, no, no. Anything, soup? 面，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 面。 老板因为听不懂英文，只能使劲地手指比划，这可苦了这群外国朋友，大眼瞪小眼，根本弄不明白是什么意思。最终，在我们的帮助下，老外总算是吃到了生煎馒头。 这是我们中国的特色，苏州的特色。 Chinese? What? Can you speak Chinese? No, I don't speak Chinese, I'm sorry. We can say only 你好。 What does good mean in the Chinese? Chinese good. Well, well. Where? Where? It's very well. Taste very well. Oh, very good. Very good. 中娘，我是沪语主播呀，我不是英语主播呀。那么碰着外国人嘛，我是好意思说啊，然后这么讲一句呀，Welcome苏州。 我会讲一句的，Thank you very much。 Thank you, thank you。 在老外们的笑声中，本期节目就到这里了。民生在线记者报。 辣辣昨日个苏州小吃七天乐里向，伲个嘉宾主持苏州美食家韩岳峰老师呢，卖仔个关子，说有一样物事比搿个绉纱汤包还要好吃。那么害得我们今朝子一下提个胃口，今朝倒要看看哉，到底啥个物事实梗好吃，也值得个韩老师实梗样子个隆重推出呢？是，侬今朝拨伲吃啥物事？昨日侬卖关子哇？ 昨日卖关子，今朝我讲要比昨日还要好吃。今朝吃虾仁鲜肉生煎。 搿么一般生煎么侪是肉个哇？ 对个。那么，阿啥苏州最有一家，现在勿是有种月饼会浪摆蟹了啥物事？ 哎，蟹。 那么我呢，现在是虾仁鲜肉，哎，增加了一个鲜度。 就出锅啦。 徐老师啊， 哎，你好。 那埃个就是，埃个嘛有葱个，埃个嘛芝麻。 搿个嘛就是你老板看呢，你欢喜吃葱，欢喜吃芝麻，你说你侪欢喜个，那么你一半芝麻，一半葱。 那么我呢，是属于侪欢喜个。我叫田中义啊，还欢喜。 哦，哈哈哈，来吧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 。 那么我先来吃只有芝麻个。 有啊。搿只馒头是搭搭标准哉，我讲刚刚搿个只底呢，就是金黄颜色个。 对个，对个。 金黄颜色个底呢，吃了脆。侬如果是白煞煞呢，吃了硬。 对个。 就有得牙齿个。 咯吱咯吱咯吱。 哎，那么没吃好呢，得当我摆弄弄面孔也勿来的，啊啦。哎，吃吧，吃吧，当心啊，里向卤汁蛮多个。 哦，也对，是。 你看，你看，哪看见？ 哦，已经，哦，哟，搿只已经碰一碰，已经抽脱仔了。 就在我们的主持人在这边大口大口地吃着生煎馒头的时候，小吃店里突然来了一群外国游客。 No, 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 okay, no, no. Anything, soup? 面，面。 讲完了虾仁，我们言归正传，再来看看这生煎馒头的包法还有些什么讲究。 搿个包法里向还有点啥个不一样？ 包法呢，因为汤包呢，皮子比搿个还薄，伊搿只个头小，那么必须啊，每只折子浪向到收口个辰光呢，必须收紧。那么搿个呢，对伊侪是反转个。哎，那么搿只个高头呢，比搿只还要大一点，就是讲起来还要松一点。搿只呢，在有辰光呢，要带一点筋个。为啥呢？你勿筋那个汤是会吸脱个。搿只个面是还要滑一点点。那么有种呢，欢喜人吃芝麻个，有种是勿吃葱个。 对个。 所以你对你提起来呢，有种蘸葱，有种蘸芝麻，搿个还是一种服务周到个一种表现。 馒头包好之后，接下来就是要煎了，而这生煎馒头的煎法也是颇有几分讲究。 因为你搿个要先放油再放水。 哦，勿是侪是油个？ 哎。 哦，还有水啦。 哎，你勿水，那个勿会发起来个。啊，是啦，那么放油呢，维持你搿只底板要松。放水呢，维持那个面粉要发，所以你必要要不断个转，不断个转呢，水面让伊匀。但如果说随上勿动，盖了海，当中煎脱，边浪勿熟。 我一直看侬都这样转啊， 哎。 这个让伊水面还均匀点。 对个，那么你一定要不断个转，转到一定辰光再去焖一歇歇。那么搿只底板也是松也是脆，好吃。搿只底板辣辣黄是最最高级个。 哦，这个黄得来有点透明兮兮，侬到底是一直搿样转了，煎笼生煎也蛮吃力个。 对个，对个， 对个。一笼生煎煎下来，手蛮酸个哦，哈，手阿酸啊？有点的。 钳子夹着锅子转，锅子带着盖子转，盖子压着包子转，就这么转来转去，转了10来分钟，一锅香味扑鼻、热气腾腾的虾仁鲜肉生煎。随着人们生活水平的不断提高，虾仁这种过去的高级食材，现在却成了再普通不过的配菜，很多菜品里都要用它来搭搭仙气。但是这种面广量大的虾仁，绝大部分都是海虾仁。虾仁鲜肉生煎里的虾仁是不是也是这样呢？ 哎，搿个五花仁，那么苏州点心呢，必须要用五花仁。虾仁呢，分河虾仁、海虾仁两种。那么我伲苏州大饭做点心，如果说里向有要摆虾仁个呢，侪是用河虾仁做个，而且也勿用大河虾仁，比较中个、比较小个。为啥呢？灵巧也好吃。一般个海虾仁呢，我伲搿搭点是勿吃个，因为海虾仁辣，另外一个海虾仁腥气。所以说，伲苏州人呢，养生里向呢，全部用河虾仁个。所以市民朋友，倷到如果到菜市场去买虾仁，买出海个虾仁，如果说上头有点筋个，搿么就是海虾仁；如果说呒不一点筋个，看上去还是比较糯个，还是像水晶状个，搿个就是河虾仁。 钳子夹着锅子转，锅子带着盖子转，盖子压着包子转，就这么转来转去，转了10来分钟，一锅香味扑鼻、热气腾腾的虾仁鲜肉生煎就出锅啦。 徐老师啊， 哎，你好。 那埃个就是，埃个嘛有葱个，埃个是芝麻个。 搿个嘛就是你老板看呢，你会吃葱，会吃芝麻，你说你侪欢喜个，那么你一半芝麻，一半葱。 那么我呢，你属于侪欢喜个。哦。我叫田中义啊，还欢喜。 哦，哈哈哈，来吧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 。 那么我先来吃只有芝麻个。 有啊。哎。搿只馒头侪大家标准个，我讲刚刚搿个只底呢，侪是金黄颜色个。 对个，对个。 金黄颜色个底呢，吃了脆。你如果是白煞煞呢，吃了硬。 对个。 就有得牙齿个。 咯吱咯吱个。 哎，那么没吃好呢，得当我搬笼笼面孔也勿来的，啊啦。哎，吃吧，吃吧，当心啊，里向卤汁蛮多个。你看，你看，哪看见？ 哦，已经，哦，哟，搿只已经拌一拌，已经抽脱仔了。 增加了一个鲜度。 随着人们生活水平的不断提高，虾仁这种过去的高级食材，现在却成了再普通不过的配菜，很多菜品里都要用它来搭搭仙气。但是这种面广量大的虾仁，绝大部分都是海虾仁。虾仁鲜肉生煎里的虾仁是不是也是这样呢？ 哎，搿个河虾仁，那么苏州点心呢，必须要用河虾仁。虾仁呢，分河虾仁、海虾仁两种。那么我伲苏州大饭做点心，如果说里向有要摆虾仁个呢，侪是用河虾仁做个，而且也勿用大河虾仁，比较中个、比较小个。为啥呢？灵巧也好吃。一般个海虾仁呢，我伲搿搭点是勿吃个，因为海虾仁辣，另外一个海虾仁腥气。所以说，伲苏州人呢，养生里向呢，全部用五花仁个。所以市民朋友，倷笃如果到菜市场去买虾仁，买出海个虾仁，如果说上头有点筋个，搿么就是海虾仁；如果说呒不一点筋个，看上去还是比较糯个，也像水晶状个，搿个就是五虾仁。 讲完了虾仁，我们言归正传，再来看看这生煎馒头的包法还有些什么讲究。 搿个包法里向还有点啥个不一样？ 包法呢，因为汤包呢，皮子比搿个还薄，伊搿只个头小啊，那么必须啊，每只折子浪向到收口个辰光呢，必须收紧。那么搿个呢，对伊侪是反转个。哎，那么搿只个高头呢，比搿只还要大一点，就是讲起伊还要松一点。搿只呢，在有辰光呢，也带一点紧个。为啥呢？伊勿紧呢，搿汤是会吸脱个。搿只个面还要滑一点点。那么有种呢，欢喜人吃芝麻个，有种是勿吃葱个。 对个。 所以伊对伊煎起来呢，有种蘸葱，有种蘸芝麻，搿个也是一种服务周到个一种表现。 馒头包好之后，接下来就是要煎了，而这生煎馒头的煎法也是颇有几分讲究。 因为伊搿个要先放油再放水。 哦，勿是侪用油个？ 哎。 哦，还有水啦。 哎，侬呒不水，那个勿会发起来个。啊，是啦，那么放油呢，维持伊搿只底板要松。放水呢，维持伊个面粉要发，所以伊必要要不断个转，不断个转呢，水面让伊匀。但如果说随上勿动，盖辣海，当中煎脱，边浪勿熟。 我一直看侬搿能介转啊， 哎。 转，是讲让伊水热还均匀点， 对个，是吧？那么一定要不断个转，转到一定辰光再去焖一歇歇。那么搿只底板也是松也是脆，好吃。搿只底板辣辣黄是最最高级个。 哦，搿个黄得来有点透明兮兮。 哎。 侬搭边是一直搿能介转啦，煎笼生煎也蛮吃力个。 对个，对个，对个。 然后一个生煎煎下来，手蛮酸个哦，哈，手阿酸啊？有点的。辣辣昨日个苏州小吃七天乐里向，伲个嘉宾主持苏州美食家韩岳峰老师呢，卖仔个关子，说有一样物事比搿个绉纱汤包还要好吃。那么还等我们接点子一下天个胃口，今朝倒要看看哉，到底啥个物事实梗好吃，也值得个韩老师实梗样子个隆重推出呢？是，侬今朝拨伲吃啥物事？昨日侬卖关子哇？ 昨日卖关子，今朝我讲要比昨日还要好吃。今朝吃虾仁鲜肉生煎。 搿么一般生煎勿是肉个哇？ 对个。那么，也是苏州最大一家。现在勿是有种月饼会浪包蟹了啥物事？ 哎，蟹 那么我呢，现在是虾仁鲜肉。